Gangnam is a beautiful film. It's a slice of all of life. It's made me groan. It's made me fall in love with Kamana, and I just hope and I pray and I want you all to fall in love with Kamala and enjoy this beautiful experience. One person who should be here, Baba, come. Of course, Baba, come on. No, you come. So, if the movie looks so beautiful and in every frame looks like a painting because of this man called Baba Garu, he is an amazing, amazing cameraman. The way he shoots you, he put life into you. And then just becoming that character becomes so much more easier. Thank you, Baba, for understanding us, for making every day so beautiful. I would actually wait to come to a set and actually finish a shot and look behind the camera and see the smiling face of Baba. Thank you. Thank you. Even when we were crying, you make it beautiful. Thank you, Sujna, for writing this beautiful film. Thank you for being fearless. Thank you for not thinking, will it work, will it not, is it commercial? Thank you for not putting yourself in a box. Thank you for thinking out of the box. It is, like someone said, it's a heart film. It is a film, it's an experience. You will love it. You will come out of the theater saying, I love those characters. So for that, please watch this film. Go to a theater, go watch it, and please talk about it so all your friends know about it. Thank you for portraying Ali so well. Thank you for such a beautiful Zara. Thank you to both the kids. Thank you to everyone who's part of the film and Sai Garu for writing such powerful dialogues. Literally, like giving us so much to express because the dialogues were so beautifully written. Thank you, Aishwarya, Rajiv, for making outfits, which kind of, the moment I wore those outfits, I felt like I was Kamala. It just gave me so much to give to Kamala. Thank you. Thank you, everyone. Thank you, my entire staff. Thank you, everyone, for making this happen. Thank you for believing in this film. And please, please, please go watch this film. I'm sure you will love it. Thank you. నమస్కారం. సో గమనం అనే సినిమా చేసేటప్పుడు ఐ థింక్ స్టార్ట్ చేసేటప్పుడు అనుకున్నాము గమనం అనే సినిమా కమర్షియల్గా ఎలా ఉంటుందో మాకు తెలియదు, ఆడియన్స్ ఎలా రిసీవ్ చేసుకుంటారో మాకు తెలియదు, బట్ ఈ సినిమాతో ఒక ఫీల్ గుడ్ సినిమా తెలుగు సినిమాకి ఇవ్వాలని అనుకున్నాము. అండ్ ఇవాళ సినిమా వచ్చిన ఆడియన్స్ కానీ మాకు మీడియా మిత్రులందరూ కానీ సినిమా చూసి బయటకు వచ్చి ఒక చాలా మంచి సినిమా చూసాము, ఒక బ్యూటిఫుల్ ఎక్స్పీరియన్స్ ఉంది సినిమాలో అని చెప్తున్నారు. సో అదే ఐ థింక్ మాకు బిగ్గెస్ట్ విక్టరీ. సో ఇలాంటి సినిమాలు ఇలాంటి కథలు చాలా తక్కువ వస్తాయి, వచ్చినప్పుడు ఐ థింక్ ఒక యాక్టర్కి యూనో యాక్సెప్ట్ చేసేయాలి ఇలాంటి కథలు చేసేయాలి. సో ఐఎమ్ వెరీ వెరీ హ్యాపీ నాకు అలీ అనే క్యారెక్టర్ ఈ సినిమాలో దొరికినందుకు. థ్యాంక్ యూ సుజన నన్ను ఈ సినిమాలో తీసుకున్నందుకు, అండ్ అలీ అనే క్యారెక్టర్ సార్ మాకు ఈ సినిమా చేసినందుకు. అండ్ ఐ రియలీ హోప్ దట్ సుజన ఐ థింక్ గోయింగ్ ఫార్వర్డ్ ఇంకా సినిమాలు చేయాలి, ఇంకా మంచి కథలు మాకు అందరికీ చెప్పాలి. సో థ్యాంక్ యూ సో మచ్ అండి, బెస్ట్ మీడియా ఆడియన్స్, థ్యాంక్ యూ అగైన్. ఫస్ట్ ఆఫ్ ఆల్ థ్యాంక్ యూ సో మచ్ మీరందరూ ఇక్కడికి వచ్చారు. సారీ కొంచెం లేట్ అయింది. సో ఇది నాకు థర్డ్ రిలీజ్ ఫర్ దిస్ ఇయర్ అండ్ నాకు చాలా హ్యాపీగా ఉంది ఇలాంటి మూవీ రిలీజ్తో ఇయర్ నాకు ఎండ్ అవుతున్నందుకు. ఐ ఫీల్ ఇట్ హ్యాస్ బీన్ బ్లెస్డ్ అండ్ సక్సెస్ఫుల్ ఇయర్ ఫర్ మీ, నాట్ జస్ట్ బికాస్ ఆఫ్ ద ఫిల్మ్స్ బట్ ఆల్సో నేను నిన్న మూవీ చూశాను. ఎండ్ టైటిల్స్ వస్తున్నప్పుడు, రోలింగ్ టైటిల్స్ వస్తున్నప్పుడు ఐ ఫీల్ సో ప్రౌడ్.
ఇంత బ్యూటిఫుల్ ఫిల్మ్లో నేను ఒక మంచి రోల్ చేసినందుకు. అండ్ థ్యాంక్ యూ సుష్ణ ఫర్ గివింగ్ మీ జారా, యూ గేవ్ మీ జారా. ఓకే, థ్యాంక్ యూ సో మచ్ ఫర్ దాట్. థ్యాంక్ యూ బాబా సార్, చాలా బ్యూటిఫుల్గా చూపించారు. ఎవ్రీ వన్ ఈస్ సేయింగ్ దట్ ఐఎమ్ లుకింగ్ రియలీ గుడ్ ఇన్ దిస్ ఫిల్మ్. అండ్ థ్యాంక్ యూ శివ ఫర్ బీయింగ్ వెరీ సపోర్టివ్, నాట్ జస్ట్ ఆన్ స్క్రీన్ బట్ ఆల్సో ఆఫ్ స్క్రీన్. అండ్ ద కిడ్స్ మను అండ్ భాను నా పర్సనల్ ఫేవరెట్ అయితే మీ స్టోరీ. యా, లాస్ట్లో భాను ఒక డైలాగ్ చెప్తాడు, ఐ ఫెల్ సో ఎమోషనల్. ఐ రియలీ వాంట్ టు కాల్ దెమ్ బోత్ ఆన్ స్టేజ్, ప్లీజ్ కమ్. ఇప్పుడు మా లిటిల్ సూపర్ స్టార్ భాను మాట్లాడతారు. అందరికీ నమస్కారం. ముందుగా నాకు ఈ అవకాశం ఇచ్చిన డైరెక్టర్ గారికి, అలాగే ప్రొడ్యూసర్ గారికి, అలాగే బాబా గారికి. అవ్వలేదు, ఇప్పుడు వచ్చింది, ఇప్పుడు వచ్చింది. బాబా గారికి నేను ఎప్పుడూ రుణపడి ఉంటాను. నాకు లైఫ్ లాంగ్ గుర్తుండిపోయే మెమరీ ఇచ్చారు సార్. థ్యాంక్ యూ మేడం, థ్యాంక్ యూ సార్. ఇంత మంచి సినిమాలో నేను ఒక పార్ట్ అవ్వడం నాకు చాలా హ్యాపీగా ఉంది. అలాగే నేను చాలా పెద్ద పెద్ద వాళ్ళతో వర్క్ చేయడం నాకు చాలా హ్యాపీగా ఉంది. ఇళయరాజా గారు కానీ, బాబా గారు కానీ, ఆ తర్వాత సాయిమాధవ్ బుర్రా గారు కానీ, ఇంత పెద్ద వాళ్ళతో నేను వర్క్ చేయడం చాలా హ్యాపీగా ఉంది. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ. ఫస్ట్ ఈ క్యారెక్టర్కి ఆడిషన్స్ పెట్టినప్పుడు సృజన మేడం ఫస్ట్ లుక్ టెక్స్ట్ కానీ ఆడిషన్ కానీ చేశారు. సో అప్పుడు నాకు ఆ క్యారెక్టర్ చెప్పిన తర్వాత నేను క్యారీ చేయగలనా లేదా అని చాలా డౌట్ ఉండే. ఆఫ్టర్ ఒక 2-3 డేస్ తర్వాత ఇంక అందులో నేనే స్లమ్స్లో ఉంటే ఆ పిల్లలు వాళ్ళు ఇంకా అక్కడ వాళ్ళతోటి మేము కూడా కలిసిపోయామని చెప్పొచ్చు అక్కడ స్లమ్స్లో తిరిగిన తర్వాత కానీ ఎలా అయినా కానీ. సో మేము అందులో లీనమైపోయాము. సో థ్యాంక్ యూ సృజన మేడం, థ్యాంక్ యూ బాబా సార్. ఒక్కొక్క షార్ట్ నిన్న చూసేటప్పుడు అసలు మాకు అక్కడ అర్థం కాకపోయేది యాక్టింగ్ చేసినప్పుడు, బట్ ఆన్ స్క్రీన్ చూసినప్పుడు ఒక పెయింటింగ్ అన్నట్టు అందరూ అన్నట్టు ఒక పెయింటింగ్ లాగా ఉండేది. సో థ్యాంక్ యూ బాబా సార్ అండ్ వెంకీ సార్ కానీ రమేష్ గారు కానీ, థ్యాంక్ యూ సో మచ్ ఫర్ ప్రొడ్యూసింగ్ దిస్ మూవీ. అండ్ మొన్న అన్నట్టు ప్రీ రిలీజ్ ఈవెంట్లో ఆ పోస్టర్ మీద మాస్ట్రో ఇళయరాజా మ్యూజికల్ ఆ పేరు పైన నా ఫోటో ఉండడం అనేది చాలా బ్లెస్సింగ్ అని చెప్పొచ్చు. థ్యాంక్ యూ ఇళయరాజా సార్, థ్యాంక్ యూ సో మచ్ ఫర్ సపోర్టింగ్ అస్ ఇన్ దిస్ మూవీ సో వెల్. ఆ బ్యాక్గ్రౌండ్ మ్యూజిక్ వింటుంటూనే ఒక ఎమోషన్తో కనెక్ట్ అయిపోతున్నాం. అంత మంచి మ్యూజిక్, అంత లెజెండరీ మ్యూజికల్ ఆర్టిస్ట్, థ్యాంక్ యూ ఇళయరాజా సార్. అండ్ స్పెషల్ థ్యాంక్స్ టు అవర్ కో ఆర్టిస్ట్ భాను, శివాన, జావల్కర్ అక్క అండ్ శ్రేయా మ్యామ్, చారు హాసన్ గారు, అందరు ఇంత పెద్ద వాళ్ళు ఉన్నారు. నాది ఫస్ట్ మూవీ ఇది. సో థ్యాంక్ యూ, థ్యాంక్ యూ సో మచ్. స్పెషల్ థ్యాంక్స్ టు సృజన మేడం, థ్యాంక్ యూ ఆల్, థ్యాంక్ యూ. సూపర్. నమస్తే అండి. థ్యాంక్ యూ ఫర్ ఆల్ ద మీడియా పీపుల్ హూ కేమ్ హియర్ అండ్ హలో టు ఆల్ ఆఫ్ యూ. సో ఫస్ట్లీ ఐమ్ రియలీ థ్యాంక్ఫుల్ టు ద ఆడియన్స్ ఫర్ లవింగ్ ఆర్ ఫిలిం అండ్ షోయింగ్ సో మచ్ ఆఫ్ appreciation for the film which we did. And first, I think Ilairaja sir is someone I have to really thank because for him to accept and ma gamana movie chesinanduku inta manchi sangeetham andinchinanduku beautiful RR icharu, like every scene soul kadalinche ilanti music icharu. So thank you Ilairaja sir. And then I would like to thank Baba sir, Gyanashekhar garu, who is the cinematographer and one of the producers of the film, without which
వితౌట్ హూమ్ అసలు సినిమా స్టార్ట్ అయ్యేదే కాదు. థ్యాంక్ యూ బాబా సార్. ఆల్సో మా ప్రొడ్యూసర్స్ రమేష్ కరుటూరి గారు అండ్ వెంకీ గారు, అంటే నన్ను నమ్మి నాకు ఈ సినిమా ప్రొడ్యూస్ చేసినందుకు థ్యాంక్స్ టు దెమ్. అండ్ థ్యాంక్ యూ సాయి గారు, సాయి మాధవ్ బురా గారు. సార్ యూ గివెన్ బ్యూటిఫుల్ బ్యూటిఫుల్ డైలాగ్స్ టు దిస్ ఫిల్మ్. పీపుల్ ఆర్ లైక్ ఫిల్మ్ చూసి అంటే రాసిన సీన్ కంటే ఎక్కువ ఎమోషన్ పండేలా హెల్ప్ చేశారు సార్. థ్యాంక్ యూ సో మచ్ అండ్ థ్యాంక్ యూ రామకృష్ణ మై ఎడిటర్, అండ్ థ్యాంక్ యూ ఎవ్రీబడి, అండ్ థ్యాంక్ యూ శ్రియా ఫర్ బీయింగ్ మై కమలా. యూ యాక్చువల్లీ లివ్ ద క్యారెక్టర్, యూ గేవ్ లైఫ్ టు కమలా. అండ్ అలీ జారా ఫర్ యునో యాజ్ అన్ ఆస్పైరింగ్, ఇట్స్ అన్ వెరీ ఆస్పైరింగ్ స్టోరీ, అ బ్యూటిఫుల్ స్టోరీ. థ్యాంక్ యూ ఫర్ బీయింగ్ అలీ జారా. అండ్ మను బాను, లైక్ వీ ఆల్ థింక్ దే ఆర్ ద లిటిల్ సూపర్ స్టార్స్ ఆఫ్ ఫిల్మ్, దే డిడ్ అ గ్రేట్ జాబ్. థ్యాంక్ యూ ఎవ్రీవన్, థ్యాంక్ యూ టు ద మీడియా ఫర్ సపోర్టింగ్ ఆ ఫిల్మ్ అండ్ సెయింగ్, అండ్ అంటే మేము ఒక ప్రయత్నం చేసాం దానికి ఇంత సపోర్ట్ చేసి పబ్లిక్ వరకు వెళ్ళడానికి సపోర్ట్ చేసింది మీడియా. థ్యాంక్ యూ మీడియా ఫర్ ఎంకరేజింగ్ ఆ ఫిల్మ్ అండ్ సపోర్టింగ్ అస్. అండ్ అగైన్ థ్యాంక్స్ టు ద ఆడియన్స్ ఫర్ లవింగ్ ఆ ఫిల్మ్ అండ్ షోయింగ్ సో మచ్ లవ్. అండ్ ప్లీజ్ డూ కమ్ టు ద థియేటర్స్ అండ్ వాచ్ ఆ ఫిల్మ్. ఇట్స్ రన్నింగ్ సక్సెస్ఫుల్లీ ఆల్ ఓవర్ తెలుగు స్టేట్స్ ఇన్ అమెరికా. ప్లీజ్ డూ వాచ్ ఆ ఫిల్మ్. థ్యాంక్ యూ. సో చాలా చాలా వాళ్ళ ఓన్ సినిమాలో ఫీల్ అయ్యి సినిమాని ప్రమోట్ చేసినందుకు, అండ్ మా డిజిటల్ పార్ట్నర్స్ #మీడియా మనోజ్ అండ్ రాము, థ్యాంక్ యూ సో మచ్. మీరు ఆన్లైన్ ట్విట్టర్లో కానీ యూట్యూబ్లో కానీ చూసే చాలా కాంటెంట్ వాళ్ళే క్రియేట్ చేశారు, సో థ్యాంక్ యూ సో మచ్. అండ్ ఇవాళ మేము అందరం ఇక్కడ నుంచి మీతో మాట్లాడుతున్నాం అంటే ది ఓన్లీ రీజన్ ఇస్ ఆర్ ప్రొడ్యూసర్స్, సో వెంకీ పుష్పలప్పు గారు, రమేష్ కర్టూరి గారు అండ్ జ్ఞానశేఖర్ గారు, థ్యాంక్ యూ సో సో మచ్. మీ అందరికి ఇంకా మీ సినిమా చూడకపోతే ఖచ్చితంగా థియేటర్స్కి వెళ్ళి సినిమాని చూడండి, మా అందరినీ బ్లెస్ చేస్తారని నేను అనుకుంటున్నాను. టు ఆల్ ది రివ్యూ రైటర్స్, టు ఆల్ ది ఆడియన్స్ హూ వాచ్ ద ఫిల్మ్, థ్యాంక్ యూ ఇండివిజువల్లీ పేరు పేరున చాలా చాలా థ్యాంక్ యూ.